우리는 자연이라는 단어를 끊임없이 사용하죠. 때로는 깊이 생각하지도 않고 말이에요. 숲속을 걷는 것부터 누군가의 타고난 재능, 음식의 재료부터 우주를 지배하는 법칙까지 모든 것을 설명하는 데 쓰입니다. 하지만 우리가 자연적이라고 말할 때 과연 무엇을 의미하는 걸까요? 때로는 상실감 이후의 슬픔처럼 피할 수 없는 것을 의미하기도 합니다. 또 다른 때에는 인간의 손길이 닿지 않은 곳이나 세상의 근본적인 진리를 가리키기도 하죠. 이 단어는 복잡한 상황을 이해하기 위한 일종의 지름길, 일종의 라벨인 셈입니다. 그런데 자연이라는 것이 과연 독립적인 실체로 존재하는 걸까요? 아니면 현실을 단순화하기 위해 우리가 사용하는 개념에 불과할까요? 우리는 이 두 글자에 담긴 수많은 가정들을 좀처럼 깊이 생각해보지 않습니다. 하지만 이 무심한 단어는 우리 삶에 엄청난 권위를 가지고 있습니다. 우리가 자연에 대해 이야기할 때 정말 무엇을 이야기하는 것인지 좀 더 자세히 들여다보겠습니다. 수세기 동안 사람들은 자연 발생설을 믿었습니다. 생명이 무생물에서 저절로 생겨날 수 있다는 생각이었죠. 고기 위에 구더기가 생기고 낡은 헝겊에서 쥐가 나오는 것은 매일 볼 수 있는 증거처럼 보였습니다. 이러한 믿음은 고대의 철학에 뿌리를 두고 수천 년 동안 사람들이 자연을 이해하는 방식을 형성했습니다. 프란체스코 레디와 나중에는 루이 파스테르의 실험을 통해 이 견해는 뒤집히게 됩니다. 레디는 구더기가 고기 자체가 아니라 파리에서 나온다는 것을 보여주었죠. 파스테르의 백조목 플라스크 실험은 생명은 오직 기존의 생명에서만 온다는 것을 증명했습니다. 이 이론은 반박되었고 자연에 대한 우리의 이해는 영원히 바뀌었습니다. 과학은 우리가 자연적이라고 불렀던 것이 종종 단지 오해였음을 밝혀낸 것이죠. 자연 발생설이 사라지면서 과학은 우주가 마법이 아닌 일관된 법칙에 따라 움직인다는 것을 보여주었습니다. 하지만 자연이라는 단어는 여전히 남아있었고 어쩌면 이전보다 더 많이 사용되고 있을지도 모릅니다. 자연은 실제 하는 것일까요? 아니면 우리가 만들어낸 범주에 불과할까요? 우리는 인간이 만들지 않은 것과 만든 것을 구분하기 위해 이 단어를 사용합니다. 하지만 그 경계는 어디일까요? 비버가 만든 댐은 자연적이지만 인간이 만든 댐은 인공적인 것일까요? 자세히 들여다볼수록 그 구별은 점점 더 모호해집니다. 자연은 외부의 실제라기보다는 우리의 생각을 정리하기 위한 도구에 가까울 수도 있습니다. 하지만 그런 도구에 의존할 때 어떤 일이 벌어질까요? 자연적이라고 여겨지는 것은 문화와 역사를 통틀어 변화합니다. 한 시대나 장소에서 자연스러운 가족, 신체 또는 행동이 다른 곳에서는 부자연스러운 것으로 여겨질 수 있습니다. 예를 들어 서양에서는 한때 핵가족이 유일하게 자연스러운 삶의 방식이라고 여겨졌지만 다른 사회에서는 다른 규범을 가지고 있습니다. 한때 부자연스럽게 여겨졌던 의료행위, 예를 들어 수술이나 백신 같은 것들은 이제 일상적인 것이 되었죠. 자연의 의미는 사회적 가치와 과학적 지식에 따라 달라집니다. 어떤 것을 자연적이라고 부르는 것은 종종 그것에 정당성을 부여하는 반면 부자연적이라는 것은 비난을 의미할 수 있습니다. 이 단어는 객관적인 진실이 아니라 그 시대의 지배적인 이데올로기를 반영합니다. 자연은 고정된 목표가 아니라 우리에 의해 형성되는 움직이는 목표입니다. 그것은 세상 자체보다는 우리 사회에 대해 더 많은 것을 말해줍니다. 세상은 복잡하기 때문에 우리 마음은 그것을 이해하기 위해 지름길을 사용합니다. 자연은 우리의 가장 강력한 지름길 중 하나입니다. 우리가 무언가를 이해하지 못할 때 우리는 그것을 자연적이라고 부릅니다. 새들은 남쪽으로 날아가고 폭풍이 몰아치고 본능이 발동하는 것처럼 말이죠. 이것은 정신적 에너지를 절약하여 모든 세부 사항을 알지 못해도 우리가 기능할 수 있게 해줍니다. 하지만 이 지름길은 위험할 수 있습니다. 자연재해나 사회적 불평등에서 인간의 역할을 간과하게 만들 수 있습니다. 사물에 자연적이라는 꼬리표를 붙임으로써 우리는 현실을 지나치게 단순화할 위험이 있습니다. 우리를 돕는 지름길이 우리를 오도할 수도 있다는 것이죠. 언어는 우리가 세상을 보는 방식을 형성합니다. 자연이라는 단어는 강력한 틀을 만들어냅니다. 자연 대 인공,
비인간 대 인간, 이 틀은 경외감을 불러일으키고 환경을 보호하려는 동기를 부여할 수 있습니다. 하지만 동시에 우리 자신을 우리가 의존하는 세상과 분리된 존재로 느끼게 만들 수도 있습니다. 자연을 우리와 분리된 어떤 것으로 보는 것은 착취나 방치를 정당화할 수 있습니다. 사실 인간 사회는 지구의 시스템에 깊이 뿌리내려 있습니다. 자연이라는 틀은 유용하면서도 한계가 있습니다. 그것을 경계가 아닌 렌즈로 인식하는 것은 우리가 세상에서 우리의 진정한 위치를 이해하는 데 도움이 됩니다. 우리는 자연의 관찰자가 아니라 그 일부입니다. 우리는 자연의 법칙에 대해 마치 그것이 우주의 규칙인 것처럼 이야기합니다. 하지만 이 법칙들은 인간이 만든 설명일 뿐 우주가 반드시 따라야 하는 명령이 아닙니다. 과학 법칙은 우리가 관찰하는 패턴을 설명하며 우리의 이해가 깊어짐에 따라 변화합니다. 뉴턴의 중력 법칙은 아인슈타인의 상대성 이론으로 대체되었죠. 우리의 모델은 진화합니다. 우주는 법칙을 따르지 않습니다. 우리는 우리가 보는 것을 설명하기 위해 법칙을 만듭니다. 그것들을 법칙이라고 부르는 것은 우리의 설명에 권위를 부여하지만 동시에 우리를 오도할 수도 있습니다. 과학은 최종적인 진리의 집합이 아니라 우리의 이하를 정교하게 다듬는 과정입니다. 자연의 법칙이라는 표현은 또 다른 지름길입니다. 위안을 주지만 절대적이지는 않습니다. 우주는 그저 존재할 뿐입니다. 우리의 법칙은 우리가 그것에 대해 이야기하는 이야기들입니다. 우리는 그 차이를 기억해야 합니다. 자연이라는 단어는 종종 사회적 위계와 권력을 정당화하는 데 사용됩니다. 어떤 것이 자연적이라고 주장하는 것은 그것을 필연적이고 불변하는 것처럼 보이게 만듭니다. 이것이 자연에 호소하는 오류입니다. 자연적인 것은 항상 좋거나 옳다고 가정하는 것이죠. 사회 다윈주의는 진화를 왜곡하여 불평등과 억압을 정당화했습니다. 성 역할은 자연적인 것으로 옹호되었고 문화적 다양성과 개인의 차이를 무시했습니다. 이런 식으로 자연을 사용하는 것은 논쟁을 막고 불의를 숨깁니다. 하지만 자연적이라는 것은 가치와 편견에 의해 형성된 인간의 구성물입니다. 우리는 어떤 것이 자연적이라고 불릴 때 누구의 이익이 되는지 질문해야 합니다. 결함에도 불구하고 우리는 자연이라는 단어를 계속 사용합니다. 유용하기 때문이죠. 그 모호함은 산과 주차장, 야생동물과 로봇 사이의 실제적인 차이를 표현할 수 있게 해줍니다. 그것은 우리에게 환경주의를 위한 언어와 더 큰 무언가와 연결되고 싶은 열망을 제공합니다. 하지만 편리함에는 대가가 따릅니다. 미묘한 차이와 비판적 사고의 상실이죠. 어떤 것을 자연적이라고 분류하는 것은 우리가 중요한 질문을 하는 것을 막을 수 있습니다. 우리는 이 단어를 신중하게 사용해야 합니다. 그 힘을 인정하되 그 한계를 인식하면서요. 우리의 목표는 그것을 폐지하는 것이 아니라 주에 깊게 의식적으로 사용하는 것입니다. 자연은 도구입니다. 현명하게 다루세요. 우리는 자연을 고대 신념부터 현대 언어에 이르기까지 추적해 보았습니다. 그것이 어떻게 사고를 형성하고 행동을 정당화하며 우리의 가치를 반영하는지 보았죠. 자연은 비인간 세계에 대한 단순한 라벨이 아니라 깊이 인간적인 개념입니다. 그것이 그리는 경계는 상상 속의 것입니다. 우리는 우리 자신을 분리하려는 세계의 일부입니다. 하지만 우리는 우리 통제 밖의 것, 우리 이전에 존재했던 것에 대한 단어가 필요합니다. 자연은 그 역할을 불완전하게나마 채워줍니다. 다음에 당신이 이 단어를 사용할 때 잠시 멈추고 물어보세요. 당신은 정말 무엇을 의미하는가? 어떤 현실을 구성하고 있는가? 그 답은 세상 자체보다 우리 자신에 대해 더 많은 것을 드러낼 수도 있습니다.